สวัสดีค่ะ มื้อนี้ก็มาพบมาพ้อกับช่องสาวหม่องแชนแนลคือเก่าค่ะ กับบรรยากาศป่าโคกเขาเนาะพี่น้อง มื้อนี้มากันหลายคนอยู่ค่ะ มาหาเห็ดนำสาวหม่องเด้อ ก่อนสิไปรับชมก็อย่าลืมฝากเป็นกำลังใจ กดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์สาวหม่องนำแน่เด้อพี่น้อง ไปลุยนำกันเด้อค่ะ มื้อนี้มากับแม่ๆ ป้าๆ หลายคนเนาะค่ะ มากับน้องกับหยัง ไปพี่น้องไปลุ้นกันเลยค่ะ ว่าสาวหม่องสิหมานส่ำใดเนาะค่ะ พุ้นเด้ แม่น้อยจะไปทางใดเนี่ย โอ้ ขึ้นไปพุ้นอีก ไปลุ้นกันพี่น้อง เห็ดกอขาวค่ะ ใส่ถุงพลาสติกเอาก็ได้ดอก ถ้าได้หล่นตานะเนาะพี่น้อง นี่จ้า เห็ดตีนต่ำ เห็ดตีนต่ำค่ะ เห็ดตีนต่ำ ช่วงนี้ออกเห็ดตีนต่ำหลายค่ะ ไปแจ่ว หนึ่งแจ่วตำบักหุ่งนี่แซ่บๆ เลยนะคะ เห็ดหน้ามุม เห็ดหน้ามุมหน้ามอม เอาดอกไกลๆ ก่อน โอ้ย หอยขนยางเหยียบตัวนี้ค่ะ ดอกจุ่มๆ กำลังงามเลยค่ะ คนก็หลายหลายพี่น้อง เว้าแฮงก็บ่ได้เด้อค่ะ เห็ดหน้ามุมงามๆ เลยค่ะ คนก็หลายหลายค่ะพี่น้อง พุ้นนะ กล้องก็บ่ค่อยอยากโฟกัส เห็ดน้ำหมากค่ะ เห็ดน้ำหมากถืกฝนค่ะ เห็ดไส้เดือนค่ะ งามๆ เลยค่ะพี่น้อง อยู่ใต้ก้อนหินค่ะพี่น้อง เห็ดกอน้อยค่ะ โอ้ รูปทรงเพิ่นแหม โอ้ เห็ดหาดเหลืองดอกใหญ่ค่ะ โอ้ สดๆ เลยพี่น้องเบิ่ง โอ้ย พุ้นน่ะ โอ้ ดอกงาม ดอกแข็งคักค่ะ นี่เด้ ถ่ายอยู่นี่เด้ ได้เห็ดหน้ามอมนี่ สองมอม เห็ดหน้ามอม โอ้ มันติดเหง้าเพ็กพี่น้องเอ้ย งัดขึ้นบ่ได้ เห็ดหน้ามอม เห็ดหน้ามอมติดเหง้าเพ็ก จุ่มใหญ่ๆ นี่ค่ะ พุ้นน่ะ จุ่มใหญ่งามดีค่ะ เห็ดตีนต่ำค่ะ โอ้ เห็ดอะไรเนี่ย มาได้แล้วบาดนี้ เห็ดอะไรล่ะ เห็ดอีหยังล่ะอันเนี้ย เห็ดกอขาว โอ้ย พี่น้องมาเบิ่ง งามคักงามแน่ค่ะ พุ้นน่ะ เห็ดเผิ้งขี้หมิ่นค่ะ จักดอกล่ะ หนึ่ง สอง สาม สี่ ห้า หก หกดอก เจ็ด แปด เก้าดอกค่ะ พุ้นน่ะ เก้าดอกเลยพี่น้อง แล้วตัดขาทีหลังเด้อค่ะ นี่ทางมาหาเห็ดค่ะ เขาเอาลงไปผู้ละตา ผู้ละตาพุ้นน่ะพี่น้อง เอาไปผู้ละตาเลยค่ะ เก็บได้หลาย แต่สาวหม่องบ่ทันได้ได้ดอกค่ะ คอยหาไปทีละน้อยจั่งซี้ล่ะ เห็ดตีนต่ำค่ะ เห็ดอันนี้เกิดจั่งซี้ค่ะ ได้อยู่เด้อค่ะ เอาไปนึ่งแจ่วนี่ค่ะ หอยบงกิน อยู่ข้างซอกหินค่ะ ยังบงขี้กือก่อน นี่ดอกงามๆเลยค่ะ โอ้ ดอกบักใหญ่ค่ะ พุ้นน่ะ นี่ดอกงามๆค่ะ ไปนึ่งแจ่วตำบักหุ่ง แซ่บๆเด้อค่ะ อ้าว เห็ดขี้เดือนค่ะ กำลังเห็นอีกดอกนึงค่ะ เห็ดหน้ามอม เห็ดตีนต่ำค่ะ เกิดกับเหง้าไม้ เห็ดไส้เดือนค่ะ พักเซาเมื่อยแวะกินไอติม เมื่อยบ่ป้านก อยู่ไกลๆพุ้นนะ เมื่อยคัก อะไรก็มีแล้วค่ะ โอ้ย ฝนตก เก็บเห็ดเข้าป่า ฝนก็ตกแล้วพี่น้อง หลบฝนก่อน ลิ้นน้อยเดียว ขี้ฟ้าก้อนเดียว พุ้นน่ะ ขี้ฟ้าก้อนเดียวก็ตกอยู่เทิงเขา ก้อนน้อยๆนึงดอก ฝนก็ตกพี่น้องเอ้ย ว่าหั่นเปียกออดยอด เปียกคักตินานวล เปียก เปียกแฮงคัก เปียกบ่หมู เปียก เปียก เห็ดก็บ่อึด เห็ดก็เยอะ เห็ดก็หลายค่ะ บ่ได้ถ่ายให้พี่น้องเบิ่งซ้ำ ได้เกือบเต็มตาแล้วค่ะ เบิ่งพี่น้อง บ่ นี่ ได้เกือบเต็มตาแล้วนี่ นี่ เห็ดเหลือง เห็ดหาดอีกก้อน ดอกงามๆเลยนะคะ นึ่งแจ่วตำบักหุ่งนี่สุดยอดเลยค่ะ เอ้า แซ่บอีหลีเด้ล่ะ เห็ดอันเนี้ย นะ ฝนมันตกค่ะ ลิ้นฝนลิ้นเปียกฝนไปเบิดเลยค่ะ มา ออกไปทางใด เอากะตรงไปเนี่ย หาไปเนี่ย อันนั้นทางไปหั่น เนี่ย เฮาหาตรงไปเนี่ย เนี่ย หมูออกมา หมู หมูได้เห็ดด้วย ได้เห็ดด้วย แต่มันหูอยู่ดอก ทันอยู่ดอก ไปสันเดินหญ้าไป เดี๋ยวจะหาขึ้นเขาสูงไปทางพุ้นละ ตรงไปเนี่ย หาไปเนี่ย หาไปเนี่ยละ ไปพี่น้องไปลุยกันต่อ หมู หมูเอ้ย ออกมา ใส่คนหมานนะ ชูสองนิ้วแน่นะ หมานบ่นะ หมาน หมาน ไปพี่น้องไปลุยกันต่อ ออกมาเด้อหมู ใส่แล้วพี่บินไปทางใดล่ะ เอามันปลาหนามตัวเนี้ยนะนวล อุ้มเดี๋ยวไปทางพุ้นก่อน ฝนลิ้นเราติหมู ฮะ ใส่ฝนนะ เต็มตา ได้เกือบเต็มตาคือกันตอนเนี้ย ไป เข้าไปก่อนบัดนี้ เข้าไปทางนั้นละ ไปพี่น้อง ไปลุ้นกันต่อค่ะ เห็ดนำมากค่ะ ฝนกะรินเพราะฝน ถ้าฝนบ่รินนี่ พุ้นนะพี่น้อง บ่ได้ถ่ายให้พี่น้องเบิ่งตั้งหลายค่ะ ฝนตกแฮงแฮงอยู่เทิงเขานะพี่น้อง ได้เกือบเต็มตาเลยค่ะ โอ้ย เสียดายหลาย บ่ได้ถ่ายให้พี่น้องเบิ่ง ฝนมันตกค่ะ ตอนนี้ก็ยังรินแซ่ๆ อยู่ ฝนรินอยู่ค่ะ อุ้ย เห็ดละโงกนะพี่น้อง นี่ ดีใจหลาย ว่าแต่จิบ่ได้เห็นเห็ดละโงกแล้ว ว่าแต่มันเริ่มวายแล้วค่ะ นี่ สีเหลืองๆ แค่นี้ก็อุ่นใจแล้วพุ้นนะพี่น้องเบิ่ง โอ้ย ถึงจะมีบงขี้กือกินแน่กะ โอ้ งามอยู่ค่ะ นี่ สุดยอดเลยค่ะ เก็บภาพก่อนเด้อค่ะ นี่ค่ะ เก็บเลยบัดนี้ แนมเหลียงมาแต่ไกลพุ้นเด้เนี่ย เหลียงเฮอๆ นะ อึ๊บ ฝนก็ตกเพราะฝน เดี๋ยวค่อยตัดขาทีหลังค่ะ เดี๋ยวมีดจิ้มก่อนพี่น้อง โอ้ย เดี๋ยวค่อยปาดขาทีหลังเด้อค่ะ นี่ เดี๋ยวค่อยปาดขาทีหลัง พุ้นนะพี่น้อง โอ้ หมานๆ แล้วค่ะ ได้เกือบเต็มตาเลย เห็ดมื้อนี้หมานอยู่ค่ะ ซ่างบ่พ้ออีกแท้ละเนาะ ปื๊ด เดี๋ยวเลียงเบิ่งก่อนเด้อค่ะ เห็ดละโงกมื้อนี้ก็ถือว่าสุดยอดอยู่ค่ะ หมานๆ ค่ะ นี่ เห็ดหน้ามอม เห็ดหน้ามอมกำลังจูมเนี่ย จ้า หนามกะหลายเนี่ย เกิดในอุ้มหนามเนี่ย มันมาเกิดแต่ในอุ้มหนามอีหลีเด้เนาะ เห็ด โอ้ย เกิดในอุ้มหนามแล้วพี่น้อง เห็ดหน้ามอมเกิดแต่ในอุ้มหนาม หนามกะปักกอมือ มอมแน่เด้อค่ะ ฝนตก ดินภูเขาไฟ มันก็เลยดำๆ แน่ๆ ค่ะ ดินดำ กำลังจูมหลายค่ะ พุ้นนะ โอ้ย ฝนตก จูมเละตุ้มเป๊ะค่ะ ขี้ดิน ใส่เบิ่ง หาเบิ่งอีก เบิ่งมีอีกบ่ค่ะ พุ้นนะ เอ้ย อยู่ในอุ้มหนามพุ้นนะค่ะ นี่ เห็ดหาดเหลืองค่ะ โอ้ย ฝนรินคักพี่น้อง กล้องกะมัวเด้อค่ะ อากาศมืดครึ้ม เดี๋ยวค่อยตัดขาทีหลัง ฝนริน อากาศเป็นเย็นๆ โอ้ย สรุปเห็ดเด้อค่ะพี่น้อง นี่ค่ะ ก็มาถึงกับเต็มตาดีค่ะ ฝนตกเริ่มสิแฮงแล้วพี่น้อง สาวหม่องก็เลย ที่นั่นก่อน เพราะว่าโทรศัพท์สาวหม่องก็สิเปียกฝนเนาะ เอาโทรศัพท์ถ่ายนะคะ ก็ย้านเปียกฝนเนาะพี่น้องค่ะ คลิปนี้สาวหม่องก็ฝากไว้ส่ำนี้เด้อค่ะ เดี๋ยวคลิปหน้าเฮามาพ้อกันใหม่ สำหรับคลิปนี้มื้อนี้ สวัสดีค่ะ